టెక్స్ట్ లోకి వీడియో ఎలా వెళ్ళాలి సార్? డౌట్ అండి. టెక్స్ట్ లోపల వీడియో ఎలా వెళ్ళాలి? ఓకే, నెక్స్ట్ లో వీడియో ఫస్ట్ సో సెలక్షన్ చేయండి, ఫాంట్ సెలెక్ట్ చేసి స్కేల్ చేయండి, మీకు ఎంతవరకు కావాలో అంతవరకు. గో టు ద ఎఫెక్ట్స్ ప్యానల్. ఓకే, క్లిక్ ద కీ KU. ఓకే, కీ విచ్ వన్? లేదంటే డైరెక్ట్లీ ట్రాక్ మ్యాట్ కీ విచ్ వన్? ట్రాక్ మ్యాట్ కీ. డ్రాగ్ ద ట్రాక్ మ్యాట్ key on the video. Okay, not the text, video. So go to the effect control panel. Which panel? ఎఫెక్ట్ Effect కంట్రోల్. control panel. Okay, come down and here track mat key. So ఇక్కడ ఏముంది, మ్యాట్ లో నన్ను ఉంది కదా, దీనిలో వీడియో 2 లో క్లిక్ చేయండి. వెళ్ళిందా? ట్రాక్ అయిందా? సో మనకి చూసుకున్నాం అనుకోండి, అప్పుడు ఏమవుతుంది? ఫర్ ఎగ్జాంపుల్, సీ ద వీడియో. ద ఫస్ట్ థింగ్, దిస్ ఇస్ ద వీడియో and automatically come to the track. Okay, it's easily can track. So that is the result. Got it? ఓకే. Yeah.